बैक टू अवर यूट्यूब चैनल बायोलॉजी कैरियर गाइडेंस वीडियो लो मनम सीएसआईआर नेट लाइफ साइंसेस की ऑनलाइन लो इंट्लोने उंडी एला अप्लाई चेसुकोवाली अन्न दानि गुरिंची चूद्दामु नेनु मीकु लाइव लो एला डीटेल्स अन्नी फिल चेयाली ईच अंड एव्री ऑप्शन गुरिंची डिस्कस चेस्तानु ओके सो फर्स्ट अयिते मीरु एमएम सर्टिफिकेट्स दग्गर पेट्टुकोवाली अन्न चूद्दामु दानि तर्वात मनम वीडियो लोकि एंटर अवुदामु सो इक्कड मीरु मेन गा मी कास्ट सर्टिफिकेट ओबीसी एससी एसटी ईडब्ल्यूएस वाल चंदन वाले रिजर्वेशन क्लेम चुस्काली कैस्ट सर्टिफिकेट दी डिग्री सर्टिफिकेट दी मार्क्स मेमोनी पीजी मार्क्स मेमोनी दी टेंथ क्लास मार्क लिस्ट दी ओके स्कैन इमेज फोटोग्राफ स्कैन इमेज अद्त सैजो सर दिन एट डिक्रीज़ इकड़ अपलोड इश्यू मैं इक सार्टअटा ओके अंड सिग्नेचर सैन स्कैन कॉपी उंटे अभी देन रिजल्ट अवेटेड कैटगरी कस्ते रिजल्ट अवेटेड अंत अर्थमेंटेवेर एमएससी एग्जाम इंका राय लेदे रिजल्ट कोसम वेट लेदे राय అనే వాళ్ళు ఉంటే మీకు ఇంకా రిజల్ట్ అనేది అనౌన్స్ అవ్వకుంటే మీరు ఆ రిజల్ట్ అవేటెడ్ కేటగిరీ సర్టిఫికెట్ ని స్కాన్ చేసి పెట్టుకోండి దెన్ PWD క్యాండిడేట్స్ అయితే PWD సర్టిఫికెట్ ని దగ్గర పెట్టుకోండి అండ్ యాస్ వెల్ యాస్ మీ ఫోన్ ఆర్ డెబిట్ కార్డ్ ఆర్ నెట్ బ్యాంకింగ్ మీరు ఏ మోడ్ లో అయితే పే చేయాలి అనుకుంటున్నారో దాన్ని పక్కన పెట్టుకోండి ఓకే దిస్ ఆర్ ఆల్ ది రిక్వైర్మెంట్స్ ఫర్ అప్లైయింగ్ ఫర్ CSIR నెట్ అన్నమాట సో ఇప్పుడు మనం పోర్టల్ లోకి వెళ్దాం क्रोम ओपन क्रोम सीएसआईआर नेट प्रेस सीएसआईआर नेट सर्च फर्स्ट सर्च सजेशन इकड़े सीएसआईआर नेट सो इक क्लिक जॉइन सीएसआईआर यूजीसी नेट जून 2021 फिल रजिस्ट्रेशन फॉर्म अन्ट दिन क्लिक क्लिक तरह ऑलरेडी सीएसआईआर नेट एलिजिबिलिटी क्राइटेरिया अवी वाटा ऑलरेडी चपेशा सो और वीडियो वाचे दिन अप्लाई एलिजिबल का एप्लीकेशन फी एट परिस्थिति में ओके सो फर्स्ट मैं न्यू रजिस्ट्रेशन ने इप्पटिवरकू रजिस्टर चेसुकोलेदुकाबट्टी नैन न्यू रजिस्ट्रेशन पैन क्लिक न्यू रजिस्ट्रेशन सो न्यू रजिस्ट्रेशन की वेलंगाने मन को इकड़ फी एंता एवरू एंता पे चेयाली अन्नदी डिस्प्ले अवुतुंदी ओके सो इकड़ चेक बॉक्स नी टिक चेसिन तर्वात क्लिक हियर टू प्रोसीड पैन क्लिक चेयंडी सो इकड़ मन को इन डिफरेंट स्टेप्स उन्नाई फर्स्ट स्टेप वच्चे रजिस्ट्रेशन सेकंड स्टेप अप्लिकेशन फॉर्म थर्ड स्टेप डॉक्यूमेंट अपलोड फोर्थ स्टेप फी पेमेंट अंटे मनम फी नी लास्ट लो पे चेयाल्सि उंटदन्नमाट ओके देन इक्कड कैंडिडेट्स नेम नी फिल चेयाली मी पेरु एलागैते मी 10th क्लास मार्क लिस्ट लो उंदो अदे विधंगा इक्कड मी पेर नी फिल चेयाल्सि उंटदी एटुवंटि मिस्टेक्स चेयकंडि एंदुकंटे इक्कड चेंज चेसुकोवडं कुदरदु अदि वाळ्ळ इन्फर्मेशन बुलेटिन लो चाला क्लियर गा चेप्पारु देन इकड़ फादर्स नेम ने फिल चेयाल्सि उंटदी मी नान्न पेरुन कूडा मी 10th क्लास मार्क लिस्ट लो ए विधंगा अयिते उंदो अदे विधंगा इकड़ फिल चेयंडी मी मदर नेम नी कूडा वितौट एनी स्पेलिंग मिस्टेक्स इकड़ फिल चेयाल्सि उंटदी डेट आफ् बर्त सो मी डेट आफ् बर्त नी इकड़ फिल चेयंडी जेंडर जेंडर नी सेलेक्ट चेसुकोंडी ड्राप डाउन बटन वस्तदी मेल फीमेल थर्ड जेंडर मी जेंडर एदैते अदि सेलेक्ट चेसुकोंडी देन आइडेंटिटी टाइप सो मीरु ये आइडेंटिटी सबमिट अनुकुंटुन्नारो दानि सेलेक्ट चेसुकोंडि एंदुकंटे ई आइडेंटिटी ने मरी मनं प्रूफ कोसम एग्जाम की क्यारी चेयाल्सि उंटदि ओके सो इंदुलो नच्चिनदि एदैना सरे मीकु नच्चिंदि अप्लोड चेसुकोंडि लेदंटे क्लिक चेसुकोंडि देन आइडेंटिफिकेशन नंबर ई आइडेंटिटी इप्पुडु फर् सपोज नेनु इक्कड पान कार्ड पेट्टानु अनुकोंडि पान कार्ड नंबर उंटदि कदा आ नंबर नि इक्कड पुट चेयाल्सि उंटदन्नमाट सो आइडेंटिफिकेशन नंबर आइडेंटिटी एदि उंटे दानि योक्क नंबर नि पुट చేయాల్సి ఉంటది దెన్ కాంటాక్ట్ డిటైల్స్ సో కాంటాక్ట్ డిటైల్స్ కూడా చాలా జాగ్రత్తగా ఫిల్ చేయండి మీ అడ్రస్ మీ లొకాలిటీ మీ సిటీ టౌన్ ఆర్ విలేజ్ కంట్రీ స్టేట్ డిస్ట్రిక్ట్ పిన్ కోడ్ సో మీకు ఒకవేళ ల్యాండ్ లైన్ నంబర్ ఉంటే అది ఇక్కడ ఫిల్ చేయండి లేకుంటే దాన్ని అలాగే వదిలేసేయండి ఈమెయిల్ అడ్రస్ చాలా చాలా కరెక్ట్ గా ఇవ్వండి వర్కింగ్ లో ఉన్న ఈమెయిల్ అడ్రస్ యాక్టివ్ గా ఉన్న ఈమెయిల్ అడ్రస్ ఏ ఇవ్వండి ఎందుకంటే మీరు ఫర్దర్ వాళ్ళతో ఏం కరెస్పాండెన్స్ చేయాలన్నా అది త్రూ దిస్ ఈమెయిల్ ద్వారానే చేయగలరు అండ్ మీకు వాళ్ళు ఏదైనా ఇన్ఫార్మ్ చేయాలన్నా సరే ఈ ఈమెయిల్ ద్వారానే
మీతో కమ్యూనికేట్ చేస్తారు. దెన్ మొబైల్ నంబర్ కూడా, సో చాలా యాక్టివ్గా ఉన్న ఒక మొబైల్ నంబర్ని ఇవ్వండి, ఎందుకంటే మీకు ఒక కోడ్ వస్తుంది. సో ఆ కోడ్ తర్వాత హాల్ టికెట్స్ ఇంకా వేరే రిలేటెడ్ ఇన్ఫర్మేషన్ ఏమున్నా సరే అన్ని మొబైల్ నంబర్కే పోతాయి అన్నమాట. సో ఒకవేళ మీ పర్మినెంట్ అడ్రస్, టెంపరీ అడ్రస్ వేరు వేరు అయితే తిరిగిచ్చి మీరు పర్మినెంట్ అడ్రస్ని ఇక్కడ ఫిల్ చేయాల్సి ఉంటుంది. ఇక్కడ పైన ఫిల్ చేశారు కదా, ఇది ఇది ఉంది కదా, ఇదంతా టెంపరీ అడ్రస్ అన్నమాట. సో ఇక్కడ కింద ఇచ్చిందంతా పర్మినెంట్ అడ్రస్. ఒకవేళ మీ పర్మినెంట్ అడ్రస్ అంటే మీరు ఇప్పుడు ఉంటున్న స్థలము మీ పర్మినెంట్ అడ్రస్ ఒకటే అయితే సేమ్ యాజ్ పర్మినెంట్ అడ్రస్ ని క్లిక్ చేయండి. లేదు ఇప్పుడు మీరు ఉంటున్నది టెంపరీ అడ్రస్, మీ ఇల్లు ఎక్కడో వేరే చోటు ఉంది, అది మీ పర్మినెంట్ అడ్రస్ కదా, మీ ఇల్లు ఎక్కడైతే ఉంటుందో అదే మీ పర్మినెంట్ అడ్రస్ అవుతుంది. సో అది వేరుంటే తిరిగిచ్చి మీరు దీన్ని అంతా ఫిల్ చేయాల్సి ఉంటుంది. సేమ్ అడ్రస్, లొకాలిటీ, సిటీ, టౌన్ ఆర్ విలేజ్, పిన్ కోడ్ ఇవన్నీ మీరు ఇక్కడ ఫిల్ చేయాల్సి ఉంటుంది. దెన్ మీ రిజిస్ట్రేషన్ కోసం మీరు ఒక పాస్వర్డ్ ని క్రియేట్ చేసుకోవాల్సి ఉంటుంది. ఆ పాస్వర్డ్ క్రియేట్ చేసుకున్న తర్వాత దాన్ని ఇక్కడ పుట్ చేయాల్సి ఉంటుంది. ఇక్కడ సెక్యూరిటీ క్వశ్చన్ అని ఒకటి వస్తుంది అనమాట. సో ఇక్కడ కొన్ని కొన్ని చిన్న చిన్నవి ఏమన్నా సెక్యూరిటీ క్వశ్చన్స్ వస్తాయి, మీకు నచ్చిందని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న దాని ఆన్సర్ని మీరే క్వశ్చన్ సెలెక్ట్ చేసుకోవాలి, మీరే ఆన్సర్ ఇవ్వాలి. సెలెక్ట్ చేసుకున్న దాని ఆన్సర్ని ఇక్కడ పుట్ చేయాల్సి ఉంటుంది అనమాట. దెన్ ఇక్కడ ఉన్న క్యాప్చా కోడ్ ఉంటుంది కదా, ఈ ఇక్కడ అయితే YK1768 అలా ఉంది కదా క్యాప్చా కోడ్, ఆ క్యాప్చా కోడ్ని ఇక్కడ పుట్ చేయాల్సి ఉంటుంది. దెన్ సబ్మిట్ అని ప్రెస్ చేస్తే మనం నెక్స్ట్ స్టెప్ కి ప్రొసీడ్ అవుతాం. నేనైతే త్వర త్వరగా ఇవన్నీ ఫిల్ చేసేసి తిరిగిచ్చి మీకు నెక్స్ట్ స్టెప్ ఎలా చేయాలో చెప్తాను. ఓకే ఓకే, నేను ఇక్కడ నా డీటెయిల్స్ అన్నిటిని ఫిల్ చేశాను. ఫిల్ చేసిన తర్వాత నేను ఇక్కడ సబ్మిట్ అన్న బటన్ ని ప్రెస్ చేస్తున్నాను. సో ఇక్కడ మనము సబ్మిట్ బటన్ అని ప్రెస్ చేయగానే ఒక డిస్క్లైమర్ వస్తుంది, మీరు సబ్మిట్ చేయాలనుకుంటున్నారా ఖచ్చితంగా, లేదంటే ఏమైనా ఎడిట్ చేసుకుంటారా అని. సో ఎడిట్ రిజిస్ట్రేషన్ ఫామ్ పైన క్లిక్ చేస్తే తిరిగిచ్చి మనం పేజ్ కి రీడైరెక్ట్ అవుతాము. అక్కడికి వెళ్ళి మనం ఏమైనా చేంజెస్ ఉంటే చేసుకోవచ్చు, లేదు ఫైనల్ సబ్మిట్ అని ప్రెస్ చే, మనకు ఏం చేంజెస్ చేసుకోవాలి అని లేకుంటే ఫైనల్ సబ్మిట్ పైన ప్రెస్ చేయాలి. ఫైనల్ సబ్మిట్ పైన ప్రెస్ చేసే కంటే ముందు మనం వీటన్నిటిని చెక్అవుట్ చేయాల్సి ఉంటుంది. ఇక్కడ మెన్షన్ చేసిన మన పర్టిక్యులర్స్ అన్ని చాలా కరెక్ట్గా ఉన్నాయా లేదా అని ఇక్కడ అడుగుతున్నారు అనమాట వాళ్ళు. ఎందుకంటే ఒకసారి రిజిస్ట్రేషన్ ఫామ్ అన్నది సబ్మిట్ చేస్తే తిరిగిచ్చి దీంట్లో మనము ఎటువంటి చేంజెస్ చేయలేము. సో కాబట్టి ఒకసారి ఇంకొకసారి 2-3 times ఇంకొకసారి అన్నిటిని చెక్ చేసుకున్న తర్వాత వీటినన్నిటిని చెక్ చేయండి. ఓకే, ఈ బాక్సెస్ అన్నిటిని చెక్అవుట్ చేయండి. అయిపోయిన తర్వాత ఇక్కడ ఐ అగ్రీ పైన క్లిక్ చేయండి. క్లిక్ చేయగానే ఇక్కడ ఫైనల్ సబ్మిట్ బటన్ ఎనేబుల్ అవుతుంది. సో ఇంతవరకు ఇది ఎనేబుల్ కాలేదు, ఇప్పుడు ఇది ఎనేబుల్ అవుతుంది. ఐ అగ్రీ పైన క్లిక్ చేయగానే ఫైనల్ సబ్మిట్ అని క్లిక్ చేస్తే సో ఇంకొకసారి మన కన్ఫర్మేషన్ అడుగుతుంది. సో మనం ఇక్కడ రిజిస్ట్రేషన్ స్టెప్ ని కంప్లీట్ చేసుకున్నాము. నెక్స్ట్ వచ్చేసరికి అప్లికేషన్ ఫామ్ ఫిల్లింగ్. అప్లికేషన్ ఫామ్ ఫిల్లింగ్ ఎలా చేయాలి అన్నది ఇప్పుడు చూద్దాము. సో ఇక్కడ మనం ఆ పేజ్ కి రీడైరెక్ట్ అయిపోగానే ఇక్కడ మనకు ఒక అప్లికేషన్ నంబర్ తో పాటు కంప్లీట్ అప్లికేషన్ ఫామ్ అన్న బాక్స్ వస్తుంది. మనం కంప్లీట్ అప్లికేషన్ ఫామ్ పైన క్లిక్ చేయాలి. కంప్లీట్ అప్లికేషన్ ఫామ్ పైన క్లిక్ చేయగానే మనం ఇంతకు ముందు ఇచ్చిన డీటెయిల్స్తో మనకు ఒక పేజ్ అన్నది ఓపెన్ అవుతుంది. అందులో మీరు ఆల్రెడీ ఫిల్ చేసిన మీ పేరు, డేట్ ఆఫ్ బర్త్, ఫాదర్ మదర్ నేము, నేషనాలిటీ ఇవన్నీ వస్తాయి చేయాలి అన్నది చూద్దాం. సో ఇంతకు ముందు మనం ఆల్రెడీ ఫిల్ చేసేసినాము, అయిపోయింది. ఇప్పుడు నేషనాలిటీ అడుగుతుంది. నేషనాలిటీ ఏది, మీ నేషనాలిటీ అంటే ఇండియన్ ఒకటే ఉంటుంది, ఇండియన్నే సెలెక్ట్ చేసుకోండి. దెన్ కేటగిరీ, ఏ కేటగిరీకి చెందిన వాళ్ళు అన్నది ఇక్కడ మీరు సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఒకవేళ పీడబ్ల్యూడి క్యాండిడేట్స్ అయితే ఇక్కడ పీడబ్ల్యూడి అయితే ఎస్ అని లేదంటే నో అని క్లిక్ చేయాల్సి ఉంటుంది. దెన్ ఒకవేళ మీరు డయాబెటీస్తో బాధపడుతూ ఉంటే ఆర్ యూ డయాబెటిక్ అంటే ఎస్ ఆర్ నో అని క్లిక్ చేయాల్సి ఉంటుంది. దెన్ మీరు దేనికి అప్లై చేసుకోవాలి అని అడుగుతుంది అనమాట. అప్లై ఫర్ వాట్, జేఆర్ఎఫ్ఆ, లెక్చరర్షిప్ఆ, అసిస్టెంట్ ప్రొఫెసరా అని. సో మీ ఏజ్ గనక 28 ఇయర్స్ రిలాక్సేషన్తో అయితే 30, ఎస్సీ ఎస్టీ ఉమెన్ క్యాండిడేట్స్కి అయితే 33 వరకు మనకు ఏజ్ రిలాక్సేషన్ ఇచ్చారు కదా. మీరు ఒకవేళ మీకు ఏజ్ అన్నది ఉంటే వితిన్ రిలాక్సేషన్ అవి ఇవి పోగా కూడా మీరు ఎలిజిబుల్ అయితే జేఆర్ఎఫ్కి. జేఆర్ఎఫ్కి ఎవరు ఎలిజిబుల్ ఎవరు కాదు అన్నది నేను ప్రీవియస్ వీడియోలో చాలా క్లియర్గా డిస్కస్ చేశాను. సో అది వాచ్ చేయండి మీకు కావలిస్తే. ఇక్కడ మీకు ఒకవేళ ఏజ్ అన్నది లిమిటేషన్ లేకుంటే మీరు అప్లైడ్ ఫర్ జేఆర్ఎఫ్ అన్న ఆప్షన్ని సెలెక్ట్ చేసుకోండి. సో మీరు ఒకవేళ జేఆర్ఎఫ్ని క్వాలిఫై అయ్యారనుకోండి, జేఆర్ఎఫ్ వస్తుంది యాజ్ వెల్ యాజ్ ఎల్ఎస్ వస్తుంది. లేదు మీరు ఏజ్ అన్నది అయిపోయింది, ఎక్సీడ్ అయిపోయింది, మ్యాక్సిమం ఏజ్ లిమిట్ రీచ్ అయిపోయారు అని అనుకుంటే యూ హ్యావ్ ఓన్లీ వన్ ఆప్షన్ లెఫ్ట్, దట్ ఈస్ అప్లై ఫర్ లెక్చరర్షిప్ ఆర్ అసిస్టెంట్ ప్రొఫెసర్. ఈ ఆప్షన్ని సెలెక్ట్ చేసుకోండి. ఇదంతా మీకు ఏజ్ క్రైటీరియా పైన నడుస్తుంది. బట్టి మీకు ఒకవేళ ఏది అప్లై అయినా సరే మీకు ఏ
ఏజ్ అన్నది కౌంట్ అవ్వనప్పుడు మీరు ఇంకా జెఆర్ఎఫ్ రాయడానికి ఎలిజిబుల్ అయినప్పుడు జెఆర్ఎఫ్ నే సెలెక్ట్ చేసుకోండి. ఓకే, మీరు లెక్చరర్షిప్ ఏజ్ అన్నది అయిపోయింటే యూ కెన్ గో ఫర్ ది లెక్చరర్షిప్. జెఆర్ఎఫ్ క్వాలిఫై అయితే లెక్చరర్షిప్ వస్తుందా అంటే వస్తుంది. జెఆర్ఎఫ్ క్వాలిఫై అయితే జెఆర్ఎఫ్ వస్తుంది, లెక్చరర్షిప్ కూడా వస్తుంది అనమాట. ఓకే, దెన్ నెట్కి ఏ సబ్జెక్ట్కి అప్లై చేస్తున్నారు మీరు అని ఇక్కడ క్వశ్చన్ వస్తుంది. ఓకే, నేను ఇక్కడ ఫస్ట్ జెఆర్ఎఫ్ సెలెక్ట్ చేసుకుంటా, దాని తర్వాత ఇది ఎనేబుల్ అవుతుంది. ఇక్కడ మీకు మీరు ఏ సబ్జెక్ట్ కిందకి వస్తే ఆ సబ్జెక్ట్ని సెలెక్ట్ చేసుకోండి. ది ఎంటైర్ అప్లికేషన్ ప్రాసెస్ ఈజ్ సేమ్ ఫర్ ఆల్ ది సబ్జెక్ట్స్. అన్ని సబ్జెక్ట్స్ వాళ్ళకి ఒకటే ఉంటుంది, ఒకటేలాగా ఉంటుంది. ఇక్కడ సబ్జెక్ట్ మాత్రం మారిపోతుంది అనమాట. సో మీరు ఏ సబ్జెక్ట్కి బిలాంగ్ అయితే ఆ సబ్జెక్ట్ని సెలెక్ట్ చేసుకోండి. దెన్ స్పెషలైజేషన్, సో ఇక్కడ నేను లైఫ్ సైన్సెస్ సెలెక్ట్ చేసుకుంటాను, సో దట్ ఇది ఎనేబుల్ అవుతుంది నాకు కింద ఆప్షన్. దెన్ మీరు స్పెషలైజేషన్ దేంట్లో చేశారు, ఏ సబ్జెక్ట్లో చేశారు. లైఫ్ సైన్సెస్లోనే మనం స్పెషలైజేషన్ అన్నది డిఫరెంట్ డిఫరెంట్ వాటిలో చేయొచ్చు కదా. లైఫ్ సైన్సెస్ అంటే ఫుడ్ టెక్నాలజీ, మైక్రోబయాలజీ, ఇక్కడ డిఫరెంట్ డిఫరెంట్ ఇచ్చారు. సో వీటిలో ఏదన్నా మీ సబ్జెక్ట్ ఉంటే దాన్ని సెలెక్ట్ చేసుకోండి, లేదంటే అదర్స్ అని పెట్టేసేయండి. ఓకే, దెన్ మీడియం ఆఫ్ క్వశ్చన్ పేపర్, క్వశ్చన్ పేపర్ మీడియం మీకు ఏ విధంగా కావాలి, ఇంగ్లీష్ మీడియమా హిందీ మీడియమా అన్నది ఇక్కడ సెలెక్ట్ చేసుకోండి. దెన్ ఎగ్జామ్ సిటీని సెలెక్ట్ చేసుకోండి. ఇక్కడ ఎగ్జామ్ సిటీని ఇక్కడ మీరు సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఎగ్జామ్ సిటీలో ఫస్ట్ మనం స్టేట్ని సెలెక్ట్ చేసుకోవాలి. స్టేట్ని సెలెక్ట్ చేసుకుంటే మనకి ఇక్కడ డిస్ట్రిక్ట్స్ని చూపిస్తుంది అనమాట. సో ఇక్కడ నేను స్టేట్ని సెలెక్ట్ చేసుకున్నాను, ఇక్కడ సిటీస్ చూపిస్తుంది. సో మై ఫస్ట్ ప్రయారిటీ విల్ బి మాది అనంతపూర్, కాబట్టి అనంతపూర్ అని పెట్టేస్తాను. దెన్ సెకండ్, అలాగా మనము ఫోర్ చాయిసెస్ ఇవ్వాల్సి ఉంటుంది అనమాట. మీకు నచ్చినవి, మీకు చాలా దగ్గరగా ఉన్నవి ఏవైనా ఫోర్ డిస్ట్రిక్ట్స్ని ఇక్కడ సెలెక్ట్ చేసుకోండి ఎగ్జామ్ రాయడం కోసం. ఓకే, సో మీరు ఎక్కడ ఎగ్జామ్ రాయాలి అనుకుంటున్నారు అన్నదాన్ని ఈ ఫోర్ చాయిసెస్లో ఫిల్ చేయండి. అలాగని చెప్పేసి ఫోర్ ఒకటే పెట్టేయకండి. ఫస్ట్ ప్రయారిటీ మీ ఫస్ట్ చాయిస్, సెకండ్ ప్రయారిటీ సెకండ్ చాయిస్, థర్డ్ చాయిస్ థర్డ్ ప్రయారిటీ, ఫోర్త్ చాయిస్ ఫోర్త్ ప్రయారిటీ. సో నాలుగుట్లో ఒక అన్ని ఒకటే పెట్టేస్తే అదే ఇస్తారు అని అనుకోకండి. అప్లికేషన్స్ వచ్చేదాన్ని బట్టి మీకు చాయిస్ ఆఫ్ సిటీ అన్నది అలాట్ అవుతుంది అనమాట. ఒకవేళ మీ ఊర్లో ఉన్న అన్నివి ఫిలప్ అయిపోయాయి అనుకోండి, మీకు సెకండ్ చాయిస్కి ఇస్తారనమాట ఎగ్జామ్ సెంటర్. ఓకే, సో అందుకే ఎంత త్వరగా వీలైతే అంత త్వరగా ఎగ్జామ్కి అప్లై చేసుకోండి. దెన్ గ్రాడ్యుయేట్ క్వాలిఫికేషన్ డీటెయిల్స్, ఇక్కడ మీరు మీ డిగ్రీ గురించి మెన్షన్ చేయాల్సి ఉంటుంది అనమాట. ఓకే, ఇక్కడ పాస్ స్టేటస్, డిగ్రీ మీరు పాస్ అయ్యారా లేదా. నేను చెప్పాను కదా డిగ్రీ బేసిస్ లో కూడా ఈ ఎగ్జామ్ మనం రాయొచ్చు అని చెప్పేసి. డిగ్రీ ఎగ్జామ్స్ రాసేసి రిజల్ట్ కోసం వెయిట్ చేస్తున్నారా, డిగ్రీ పాస్ అయిపోయారా. ఒకవేళ మీరు ఎంఎస్సీలో ఉంటే పాస్ అయిపోయినట్టే అర్థం, కాబట్టి ఇక్కడ మీరు ఏం సెలెక్ట్ చేసుకోవాలా, పాస్ అని సెలెక్ట్ చేసుకోవాలా. లేదు మీరు ఇంకా డిగ్రీలోనే ఉన్నారు, రిజల్ట్ కోసం వెయిట్ చేస్తున్నారు అనేటట్టు ఉంటే రిజల్ట్ అవైటెడ్ కింద అప్లై చేసుకోవాల్సి ఉంటుంది. సో ఒకవేళ పాస్ అయింటే ఏ ఇయర్లో పాస్ అయినారు, లేదంటే ఇప్పుడు మీరు ఏ ఇయర్ చదువుతున్నారు అన్నది ఇక్కడ మెన్షన్ చేయాల్సి ఉంటుంది అనమాట. సో మీరు డిగ్రీ ఎగ్జామ్స్కి ఏ ఇయర్లో అపియర్ అవుతారు, ఒకవేళ మీరు ఎగ్జామ్స్ రాయకుంటే ఏ ఇయర్లో మీరు మీ డిగ్రీ ఫైనల్ ఎగ్జామ్స్ కి అపియర్ అవుతారు, లేదంటే ఎగ్జామ్ రాసేసి రిజల్ట్ వచ్చేసి ఉంటే పాస్ అయిపోయింటే ఏ ఇయర్ లో మీ డిగ్రీ కంప్లీట్ అయిపోయింది అన్నది ఇక్కడ మీరు పుట్ చేయాల్సి ఉంటుంది అనమాట. దెన్ కోర్స్ స్ట్రీమ్, కోర్స్ ఆర్ స్ట్రీమ్ నేమ్. సో ఇక్కడ మీరు బీఎస్సీ చేసింటే బీఎస్సీ, బీఈ చేసింటే బీఈ, బీఫార్మా చేసింటే బీఫార్మా, ఇలాగా ఇక్కడ మీకు ఏది అప్లై అవుతుందో అది ఇక్కడ పుట్ చేయాల్సి ఉంటుంది అనమాట. ఓకే, దెన్ ఈ డిగ్రీ అన్నది మీరు ఎక్కడ చదివారు, ఇండియాలోనే చదివారా లేదంటే అవుట్ సైడ్ ఇండియా చదివారా అన్నది ఇక్కడ అడుగుతున్నారు. సో మీరు ఇండియాలోనే చదివింటే ఇండియా, లేదంటే అవుట్ సైడ్ ఇండియా అని ప్రెస్ చేయండి. మీ యూనివర్సిటీ ఏది, సో మీరు చదువుకున్న ఈ డిగ్రీ యూనివర్సిటీ అన్నది ఏది అన్నది ఇక్కడ మీరు సెర్చ్ చేస్తే, ఇప్పుడు మాదైతే ఎస్కే యూనివర్సిటీ వస్తుంది కాబట్టి శ్రీకృష్ణదేవరాయ యూనివర్సిటీ అని కొట్టంగానే ఇక్కడ మనకు సజెషన్ చూపిస్తుంది. దీన్ని సెలెక్ట్ చేసుకుంటే ఆటోమేటిక్ గా అది ఆ బాక్స్ లో ఫిట్ అయిపోతుంది అనమాట. సో మీరు ఇక్కడ యూనివర్సిటీని టైప్ చేయలేరు, ఉన్న వాటిలో నుంచి సెలెక్ట్ చేసుకోగలరు. మీ డిగ్రీ కాలేజ్ అన్నది ఏ యూనివర్సిటీకి అఫిలియేట్ అయ్యి ఉంది అన్నది మీరు తెలుసుకొని ఆ యూనివర్సిటీ పేరుని ఇక్కడ పెట్టాల్సి ఉంటుంది అనమాట. ఓకే, రిజల్ట్ మోడ్, సో రిజల్ట్ మీకు ఎలా ఇచ్చారు, పర్సెంటేజ్ ఫామ్ లో ఇచ్చారా, గ్రేడ్ పాయింట్స్ ఫామ్ లో ఇచ్చారా అన్నది అడుగుతున్నారు. సో పర్సెంటేజ్ అయితే పర్సెంటేజ్, గ్రేడ్ పాయింట్స్ అయితే గ్రేడ్ పాయింట్స్. మాకైతే అప్పట్లో పర్సెంటేజ్ లో ఇచ్చారు కాబట్టి నేను ఇక్కడ పర్సెంటేజ్ ని సెలెక్ట్ చేసుకుంటున్నాను. సో ఇక్కడ మనం పర్సెంటేజ్ సెలెక్ట్ చేసుకోగానే మనకు అడుగుతుంది అనమాట టోటల్ మార్క్స్ ఎంత. సో మీ టోటల్ డిగ్రీ మార్క్స్ ఎంత,
అంటే టోటల్ ఎగ్జామ్స్ ఎంతకు పెట్టారు, మీకు వచ్చిన మార్కులు ఎంత, ఆప్టెంట్ మార్క్స్ అంటే ఎగ్జామ్ ఎంతకు పెట్టారు, మీకు ఎన్ని మార్కులు వచ్చినాయి, దాని పర్సంటేజ్ ఎంత అన్నది ఇక్కడ ఆటోమేటిక్ గా వచ్చేస్తుంది అన్నమాట. ఫర్ సపోజ్ నేను ఇక్కడ 1000 వేసాను అనుకోండి, 1000 కి నాకు 800 వచ్చింది అనుకుంటే పర్సంటేజ్ అనేది ఆటోమేటిక్ గా ఇక్కడ వచ్చేస్తుంది అనమాట. చూసారా ఇక్కడ 80% అని వచ్చింది. సో మీరేం పర్సంటేజ్ క్యాలిక్యులేట్ చేసుకోవాల్సిన అవసరం లేదు, మీ మార్క్స్ ఎంటర్ చేస్తే ఆటోమేటిక్ గా పర్సంటేజ్ అనేది ఇక్కడ పడుతుంది అనమాట. ఓకే, దెన్ డేట్ ఆఫ్ అడ్మిషన్. సో డిగ్రీ కాలేజ్ లోకి మీరు ఎప్పుడు అడ్మిట్ అయ్యారు, లేదంటే మీ డేట్ ఆఫ్ అడ్మిషన్ ఎంత అంటే, ఒకవేళ మీకు ఇది గుర్తు లేదనుకోండి, మీరు డిగ్రీలో డిగ్రీకి ఏ ఇయర్ లో జాయిన్ అయ్యారు అన్నది ఖచ్చితంగా గుర్తుంటది ఎవరికైనా సరే. సో ఆ ఇయర్ ర్యాండమ్ గా జూన్ ఆర్ జూలై మంత్ లో డేట్ వేసేయండి, ఎందుకంటే అడ్మిషన్స్ ఆ నెలలోనే జరుగుతాయి కాబట్టి. ఓకే, దెన్ మీరు ఏ కాలేజ్ లో డిగ్రీ కంప్లీట్ చేశారు, ఆ కాలేజ్ యొక్క నేమ్ అండ్ అడ్రస్ ని ఇక్కడ పుట్ చేయాల్సి ఉంటుంది. దెన్ ఆ ఇన్స్టిట్యూట్, సో మీరు చదివిన కాలేజ్ యొక్క పిన్ కోడ్ ని ఇక్కడ మెన్షన్ చేయాల్సి ఉంటుంది అనమాట. ఇవన్నీ చాలా జాగ్రత్తగా ఫిల్ చేయాల్సి ఉంటుంది. ఓకే, దెన్ పోస్ట్ గ్రాడ్యుయేట్ క్వాలిఫికేషన్ డీటెయిల్స్, మీ పీజీ గురించి ఇక్కడ డీటెయిల్స్ ని మీరు ఫిల్ చేయాల్సి ఉంటుంది. సో అగైన్ మీరు పీజీని పాస్ అయ్యారా, పాస్ అవ్వలేదా, ఎంఎస్సీ కంప్లీట్ అయిపోయిందా అవ్వలేదా, ఒకవేళ అయిపోయింటే పాస్ డెన్ సెలెక్ట్ చేసుకుంటాము, ఒకవేళ కాకుంటే, ఒకవేళ మీరు పీజీ ఇంకా పాస్ అవ్వకుంటే రిజల్ట్ అవైటెడ్ కేటగిరీ, మీరు ఇంకా ఫైనల్ ఎగ్జామ్స్ రాశారు, రాసి రిజల్ట్ కోసం వెయిట్ చేస్తున్నారు అనేటట్టు ఉంటే రిజల్ట్ అవైటెడ్ అనేసి క్లిక్ చేయాల్సి ఉంటుంది. నాట్ అప్లికబుల్ అయితే నాట్ అప్లికబుల్ పైన క్లిక్ చేయాల్సి ఉంటుంది. దెన్ ఏ ఇయర్ లో పాస్ అయ్యారు అని అడుగుతుంది అనమాట. ఒకవేళ మీ ఎంఎస్సీ కంప్లీట్ అయిపోయింటే రిజల్ట్ వచ్చేసింటే ఏ ఇయర్ లో కంప్లీట్ అయింది మీ ఎంఎస్సీ అన్నది ఇక్కడ క్వశ్చన్ అడుగుతుంది. సో మీరు ఏ ఇయర్ లో కంప్లీట్ అయిపోయింటే ఆ ఇయర్ లో వేయండి, లేదు మీరు ఇంకా ఎగ్జామ్ రాయలేదు, ఎగ్జామ్ రాయడం కోసం వెయిట్ చేస్తున్నారు, పాసిబుల్ గా మీ పీజీ ఏ ఇయర్ లో కంప్లీట్ అవుతుంది అన్నది ఇక్కడ క్వశ్చన్. సో ఎప్పుడైతే మీకు కంప్లీట్ అవుతుంది అనుకుంటారో ఆ ఇయర్ ని ఇక్కడ పుట్ చేయాల్సి ఉంటది అనమాట. సో ఒకవేళ ఇక్కడ మీకు నెక్స్ట్ ఇయర్ కంప్లీట్ అవుతుంది, 2022 కంప్లీట్ అవుతుంది అంటే మీరు జస్ట్ ట్రయల్ కోసం ఈ ఎగ్జామ్ రాస్తుంటే 2021 అని పుట్ చేయొచ్చు ఇక్కడ. ఓకే, దెన్ కోర్స్ ఆర్ స్ట్రీమ్ నేమ్. సో ఇక్కడ మీరు ఏమి చేశారు, ఎంఎస్సీ చేశారా, బిఎస్ఎంఎస్ చేశారా, ఎంఎస్సీ ఈక్వివలెంట్ చేశారా, ఎంఎస్ పిహెచ్డి చేశారా అన్నది ఇక్కడ మెన్షన్ చేయాల్సి ఉంటుంది. సో ఇందులో కనుక మీ స్ట్రీమ్ లేకుంటే మీరు అదర్స్ ని సెలెక్ట్ చేసుకోండి. నాదైతే ఎంఎస్సీ కాబట్టి నేను ఎంఎస్సీ అని సెలెక్ట్ చేసుకున్నాను. సెలెక్ట్ చేసుకున్న తర్వాత ఎగ్జామినేషన్ అవుట్ సైడ్ ఆఫ్ ది ఇండియా ఇచ్చినావా, ఇండియాలోనే ఇచ్చినావా అని అడుగుతుంది. సో ఇండియా కాబట్టి నేను ఇండియాని సెలెక్ట్ చేసుకుంటున్నాను. దెన్ ఇక్కడ అగైన్ సేమ్ ఏ యూనివర్సిటీలో మీ పీజీ కంప్లీట్ అయిపోయింది అనే క్వశ్చన్ వస్తుంది. సో ఏ యూనివర్సిటీ అయితే ఆ యూనివర్సిటీని ఇక్కడ మీరు క్లిక్ చేయాల్సి ఉంటుంది అనమాట. దెన్ అగైన్ రిజల్ట్ ఏ ఫామ్ లో ఇచ్చినారు, పర్సంటేజ్ ఫామ్ లో ఇచ్చారా, సిజిపిఏ ఫామ్ లో ఇచ్చారా. సో మాకైతే సిజిపిఏ ఫామ్ లో ఇచ్చారు కాబట్టి నేను ఇక్కడ సిజిపిఏ ఫామ్ ని క్లిక్ చేస్తాను. ఎందుకు అంటే ఇక్కడ మళ్ళీ ఫర్దర్ క్వశ్చన్స్ వస్తాయి, అది మీరు కన్ఫ్యూజ్ అవ్వకుండా. సో మాక్సిమం గ్రేడ్ పాయింట్స్ ఎంత, 10, 9, 8 అని చెప్పేసి. సో మీ యూనివర్సిటీ ఇచ్చే మాక్సిమం గ్రేడ్ పాయింట్స్ ఎంత, 10 పాయింట్స్, అందులో మనకి ఎన్ని వచ్చాయి, 10 పాయింట్స్ కి నాకు ఎన్ని వచ్చాయి. ఫర్ సపోజ్ నాకు 8 పాయింట్స్ వచ్చాయి, సో నేను 8 పాయింట్స్ ఇక్కడ పుట్ చేస్తాను. పుట్ చేస్తేనే ఇక్కడ మళ్ళీ మనకు సిజిపిఏ నాకు ఎంత అంటే 8 అనమాట, అది ఆటోమేటిక్ గా ఫిల్ అయిపోతుంది, మీరేం చేయాల్సిన అవసరం లేదు. దెన్ డేట్ ఆఫ్ అడ్మిషన్, సో ఎప్పుడు మీరు మీ పీజీలో జాయిన్ అయ్యారు అన్నది ఇక్కడ క్వశ్చన్ వస్తుంది. మీ పీజీ మార్క్స్ మెమోలో కానీ మీ పీజీ ప్రొవిజనల్లో కానీ ఈ ఇన్ఫర్మేషన్ అన్నది ఉంటుంది, అది ఇక్కడ పుట్ చేయాల్సి ఉంటుంది. ఓకే, అందుకే నేను పీజీ మార్క్స్ మెమో దగ్గర పెట్టుకోండి అని చెప్పాను. దెన్ ఇన్స్టిట్యూట్ నేమ్ అండ్ అడ్రస్, సో మీ పీజీ కాలేజ్ పేరు ఏంటి, ఒకవేళ మీరు యూనివర్సిటీలో చదివింటే ఇది ఇది ఒకటి అవుతుంది, అంటే యూనివర్సిటీ ఆర్ ఇన్స్టిట్యూట్ నేమ్ అండ్ అడ్రస్, సో ఇది ఇది ఒకటి అవుతుంది, అదే ఇక్కడ ఎంటర్ చేయండి. అండ్ ఇన్స్టిట్యూట్ పిన్ కోడ్, మీ యూనివర్సిటీ యొక్క పిన్ కోడ్ ని ఇక్కడ ఎంటర్ చేయాల్సి ఉంటుంది. ఓకే, దెన్ డాక్టరేట్ డీటెయిల్స్, వెదర్ ఆల్రెడీ ఏ డాక్టరల్ స్టూడెంట్, అంటే మీరు ఆల్రెడీ పిహెచ్డికి అప్లై చేసుకొని పిహెచ్డి చేస్తున్నారా అన్నది ఇక్కడ క్వశ్చన్ అనమాట. మీరు ఆల్రెడీ ఒకవేళ పిహెచ్డి చేస్తూ సిఎస్ఐఆర్ నెట్ రాయాలి అని అనుకుంటే ఎస్ అని క్లిక్ చేయండి, లేదు అసలు ఇంకా మీరు పిహెచ్డికి ఎంటర్ అవ్వలేదు, పిహెచ్డి కోసమే ఈ టెస్ట్ తీసుకుంటున్నారు అని అనుకుంటే నో అని క్లిక్ చేయండి. ఓకే, సో ఒకవేళ మీరు పిహెచ్డి కోసం పిహెచ్డికి జాయిన్ అయిపోయి జేఆర్ఎఫ్ రాస్తుంటే, సిఎస్ఐఆర్ నెట్ రాస్తుంటే, దెన్ మీరు ఇక్కడ ఇంకా కొంచెం ఇన్ఫర్మేషన్ ని ప్రొవైడ్ చేయాల్సి ఉంటుంది. అవేమేమి అంటే, సో ఏ యూనివర్సిటీలో మీరు పిహెచ్డి చేస్తున్నారు అన్నది అడుగుతుంది అనమాట. సో దాన్ని ఇక్కడ ఎంటర్ చేయాల్సి ఉంటుంది. సో ఎప్పుడు మీ ఎగ్జామ్ అన్నది అయిపోయింది, పిహెచ్డి అడ్మిషన్ ఎప్పుడు అయిపోయింది అన్నది ఇక్కడ క్లిక్ చేయాల్సి ఉంటుంది. దెన్ ఏ డిపార్ట్మెంట్ లో మీరు చేస్తున్నారు,
पीहेडी अभी इक एंटर चेल्लें बयोटेक्नजी अच्छे बयोटेक्नजी कैमिकल सैनस कैमिकल सैनस आर्गाक आर्गाक् जिजी अच्छे जिजी एक्त पीहेडो दाँड फिल्लन सो इंका स्पेषलेशन बीएससी एमएससी काकोवेटे दाँडर पूर्तिदन ओके दैनारीटी डीटेल अड़ती सोलह मैनारी अच्छे एस अ क्लिक मुस्लिम मैनारी का क्रिस्टन मैनारी का लेकिन नो अ क्लिक एस क्लिक सो एस क्लिक मन की नेम आफ् दि मैनारी कम्यूनिटी अड़ती सो इक मन मुस्लिम मैनारी सिख मैनारी बुद्धिस्ट मैनारी क्रिस्टन पारसी जैन इला डिफरेंट डिफरेंट आपशन उन्नाई मैनारी देन कस्तो दाँ क्लिक मेमे मुस्लिम मैनारी कस्टी ने मुस्लिम मैनारी अच्छे क्लिक सो इक मल्ल मन की क्वेश्चन वस्तदन ऐनुअल इनकम पेरेंट्स और गार्डियन ऐनुअल इनकम 6 लाख क्या एक्सीडा चेयदा अड़ता है सो इक एस एस नो अच्छे नो नि एंटर चेल्लें देन वेदर यू हैव टेकन एडमिशन इन रेग्युर एमफिल और पीएचडी कोर्स सो मेरे रेग्युर ऐसा पार्ट टाइम किंदा पीएचडी की यानी एमफिल की यानी एडमिशन यूनिवर्सिटी अड़ क्वेश्चन सो रेग्युर ऐसे रेग्युर पीहेडी रेग्युर एमफिल क्लिक नॉट टेकन एडमिशन अंत मेरे एडमिशन नॉट टेकन एडमिशन पैन क्लिक ओके सो మీరు ఖచ్చితంగా రెగ్యులర్ కోర్స్ లో చేర్తే మాత్రమే మీకు జిఆర్ఎఫ్ అన్నది వస్తదన్నమాట దెన్ ఇక్కడ సెక్యూరిటీ పిన్ క్యాప్చా కోడ్ ఉంది ఆ క్యాప్చా కోడ్ ని ఇక్కడ ఎంటర్ చేసి సబ్మిట్ బటన్ ప్రెస్ చేస్తే మనం నెక్స్ట్ స్టెప్ కి వెళ్తాము నేను త్వరత్వరగా ఇక్కడ ఈ డీటెయిల్స్ అన్నిటిని ఫిల్ చేసి మీకు నెక్స్ట్ స్టెప్ దగ్గరికి తీసుకొని వెళ్తాను ఓకే సబ్మిట్ బటన్ పైన క్లిక్ చేయగానే అగైన్ మనకు వార్నింగ్ వస్తది ఎడిట్ చేసుకుంటావా అని చెప్పేసి సో మీరు ఎడిట్ చేసుకోవాలి అని అనుకుంటే ఎడిట్ అప్లికేషన్ ఫామ్ పైన క్లిక్ చేయండి లేదంటే ఇవన్నీ వీటన్నిటిని చెక్ అవుట్ చేయండి చెక్ అవుట్ చేసిన తర్వాత ఐ అగ్రీ పైన క్లిక్ చేయండి దెన్ ఫైనల్ సబ్మిట్ yes దీంతో మన సెకండ్ స్టెప్ కూడా కంప్లీట్ అయిపోతుంది నెక్స్ట్ అంతా మనకు డాక్యుమెంట్స్ అప్లోడ్ గురించి వస్తదన్నమాట సో ఇక్కడ మీ అప్లికేషన్ నంబర్ కూడా డిస్ప్లే అవుతుంది ఎడిట్ చేసుకోవాలనుకుంటే ఎడిట్ చేసుకోవచ్చు డాక్యుమెంట్స్ ని అప్లోడ్ చేసుకోవాలి అంటే అప్లోడ్ చేసుకోవచ్చు అప్లోడ్ డాక్యుమెంట్స్ పైన క్లిక్ చేయండి క్లిక్ చేస్తే ఇక్కడ మీ ఫోటోగ్రాఫ్ సిగ్నేచర్ దెన్ ఇంకా మీ ఏవైతే డాక్యుమెంట్స్ అప్లోడ్ చేయాల్సి ఉంటదో అవన్నీ ఇక్కడ అప్లోడ్ చేయాల్సి ఉంటది ఒకవేళ మీరు రిజర్వేషన్ కోసం అప్లై చేసుకుంటే ఇక్కడ మీరు క్యాస్ట్ సర్టిఫికెట్ అప్లోడ్ చేసుకోవడానికి కూడా ఒక ప్రొవిజన్ అన్నది వస్తదన్నమాట లేదు అంటే ఇక్కడ ఏం రాదు ఓకే నాకు ఏ రిజర్వేషన్ వర్తించదు కాబట్టి ఓన్లీ ఫోటోగ్రాఫ్ సైన్ మాత్రం చేయడానికి ఇక్కడ అప్లోడ్ చేయడానికి ఇక్కడ ప్రొవిజన్ అన్నది వచ్చిందన్నమాట ఓకే सो इक मैक्सिमम फाइल साइज वच्चेसर की 200 मिनिमम फाइल साइज वच्चेसर की 10 उंडाली नेनैते फर्स्ट ना फाइल साइज एंतो चूसुकुंटानु इक्कड प्रॉपर्टीज वस्तायी प्रॉपर्टीज लोकि वेल्ते फाइल साइज एंतुंदी अन्न चूपिस्तदी फाइल साइज वच्ची ओन्ली 80 केबी उंदी कबट्टि नाकु प्रॉब्लम एम लेदु ईजीगा अप्लोड चेसुकोवच्चु ओकवेळ मीरु स्कैन चेसुकुन्न इमेज योक्क फाइल साइज अन्नदी चाला पेद्दगा उंदी अनुकोंडि अंटे 200 कंटे एक्कुव उंदी अनुकोंडि वाट यू कैन डू इज इक्कडिकि वेल्ली जेपीईजी ऑप्टिमाइजर अनि प्रेस चेयंडि जेपीईजी ऑप्टिमाइजर अनि क्लिक चेस्ते सो गूगल चला सजेशन चूपी अंदर एदो फस्ट जेपीईजी ऑप्टिमाइजर पैन क्लिक इकड़ा पोर्टल ओपन अकड़े फाइल चूज फाइल मन को मई कंप्यूटर एमेम उन्नी डिस्प्ले अतई सो अड़कते फाइल अड्डी तरह इंत कांप्रेस डीटेल उ वीट नेम टेक जस्ट ऑप्टिमाइज फोटो अभी सो फोटो अभी ऑप्टिमाइज ऑप्टिमाइज फोटो इक डिस्प्ले डिस्प्ले अन तरह आ इमेज पैन माउस राइट क्लिक सेव इमेज ऑप्शन उ वेरी मेनी ऑप्शन वस्ताई अंदर सेव इमेज इमेज कंप्यूटर सेव इमेज अपलोड सेम विद सिग्नेचर सिग्नेचर सेम अदे वर्तिस्तदन सो नेन वेंटने फोटोग्राफ सिग्नेचर अपलोड
అయిపోయిన తర్వాత మీరు ఒకవేళ తప్పుగా ఏదైనా అప్లోడ్ చేసి ఉంటే చూస్ ఫైల్ అని చెప్పేసి మరి ఇంకొకసారి అప్లోడ్ చేసుకోవచ్చు. ఇట్స్ నాట్ ఎ ప్రాబ్లం. మరి జాగ్రత్తగా అప్లోడ్ చేయండి. అప్లోడ్ ఇక్కడ ఇమేజెస్ యాడ్ చేసిన తర్వాత అప్లోడ్ యాక్షన్ దగ్గర అప్లోడ్ ఉంటుంది కదా, అప్లోడ్ అని క్లిక్ చేయగానే ఇమేజ్ అన్నది పోర్టల్లోకి అప్లోడ్ అయిపోతుంది. ఓకే, సో ఇక్కడ మీకు ఒక మెసేజ్ వస్తుంది ఇమేజ్ ఆర్ ఫైల్ అప్లోడెడ్ సక్సెస్ఫుల్లీ అని. ఓకే అని చెప్పేయండి. సేమ్ విత్ ద సిగ్నేచర్ అప్లోడ్ అని చెప్తే అది కూడా అప్లోడ్ అయిపోతుంది. ఒకటేసారి రెండింటిని యాడ్ చేసి అప్లోడ్ చేయకండి, ఒకటి మిస్ అయిపోతుంది. ఒకటి అయిపోయిన తర్వాత ఒకటి చేయండి. ఇక్కడ ఫోటో అప్లోడ్ అయిపోయింది, సైన్ కూడా అప్లోడ్ అయిపోయింది. అప్లోడెడ్ డాక్యుమెంట్, అప్లోడెడ్ డాక్యుమెంట్ దీనిపైన క్లిక్ చేస్తే మనం మేము అప్లోడ్ చేసామో మరి ఇంకొకసారి చూసుకునే ప్రొవిజన్ అన్నది ఉంటుంది అన్నమాట. ఓకే, దెన్ ఇదంతా అయిపోయిన తర్వాత మళ్ళీ ఇంకొకసారి మనం ఇక్కడ పిన్ ని యాడ్ చేయాల్సి ఉంటుంది, సెక్యూరిటీ పిన్ ని, నథింగ్ బట్ క్యాప్చా. సో క్యాప్చాని కూడా ఇక్కడ ఫిల్ చేసేయండి. చేసేసి సబ్మిట్ అని కొడితే అగైన్ మనకు ఒక డిస్క్లైమర్ వస్తుంది, ఎస్ అని చెప్పండి. ఎస్ అని చెప్తే మళ్ళీ ఒక మెసేజ్ వస్తుంది సక్సెస్ఫుల్ గా అప్లోడ్ అయినట్టు. దెన్ లాస్ట్ స్టెప్ దట్ ఈస్ అ ఫీ పేమెంట్. ఫీ పేమెంట్ దగ్గరికి వెళ్ళిపోయాము. సో నా ప్రకారం నేను ఓసీ కేటగిరీ కిందకి వస్తాను కాబట్టి, జనరల్ కేటగిరీ కిందకి వస్తాను కాబట్టి నా అప్లికేషన్ ఫీ నేను ఎంత పే చేయాలి అన్నది ఇక్కడ నాకు డిస్ప్లే అవుతుంది. నా అప్లికేషన్ ఫీ ఎంత, మీరు మీ మీరు ఇంతకుముందు ఫిల్ చేసిన ఇన్ఫర్మేషన్ ని బట్టి మీరు ఎంత అమౌంట్ పే చేయాలి అన్నది ఇక్కడ డిస్ప్లే అవుతుంది అనమాట. సో ఇక్కడ ఎడిట్ అప్లికేషన్ ఫామ్, ఎడిట్ అప్లోడెడ్ డాక్యుమెంట్స్, తిరిగిచ్చి మీరు ఏమైనా ఎడిట్ చేసుకోవాలి అనుకుంటే ఇక్కడ కూడా ఎడిట్ చేసుకునే ఛాన్స్ ఉంటుంది అనమాట. ఇంకా మనం ఫీ పే చేసేదానికి వచ్చేసినాం కాబట్టి మీ క్రెడిట్ కార్డు కానీ దేని ద్వారా అయితే మీరు పే చేయాలనుకుంటున్నారో ఆ సోర్స్ ని రెడీగా పెట్టుకోండి. పే ఎగ్జామినేషన్ ఫీ పైన క్లిక్ చేయండి. పే ఎగ్జామినేషన్ ఫీ పైన క్లిక్ చేయగానే మనకి ఈ విధంగా పోర్టల్ ఓపెన్ అవుతుంది. ఇక్కడ ఆన్లైన్ పేమెంట్ పైన క్లిక్ చేయండి. క్లిక్ చేసి ప్రొసీడ్ ఫర్ పేమెంట్ పైన క్లిక్ చేయండి. సో ఆర్ యూ షూర్ టు పే అంటది, ఎస్ ఓకే అని చెప్పండి. మన డీటెయిల్స్ తో కూడుకున్న దెన్ మన డీటెయిల్స్ తో కూడుకున్న ఒక పేజ్ అన్నది ఓపెన్ అవుతుంది. మన డీటెయిల్స్ ఆ కాదా అన్నది ఒకసారి చెక్ చేసుకోండి. చెక్ చేసుకున్న తర్వాత ఇక్కడ కింద పేమెంట్ ప్రొవైడర్, సో మీరు ఎలా పే చేయాలనుకుంటున్నారు అన్నది అడుగుతుంది. ఏదైనా సెలెక్ట్ చేసుకోండి. క్రెడిట్ కార్డ్ అయితే క్రెడిట్ కార్డ్, డెబిట్ కార్డ్ అయితే డెబిట్ కార్డు, ఎస్బీఐ పాత్వే ద్వారానా లేదంటే ఐసిఐసి ద్వారానా పేటిఎం ద్వారానా అని అడుగుతుంది. దేన్నో ఒక దాన్ని క్లిక్ చేయండి. మనమైతే ప్రొవైడ్ చేసేది మన కార్డు ద్వారానే. ఎస్బీఐ కార్డు ఉంటే ఎస్బీఐ ప్రెస్ చేయాలా, ఐసిఐ అంటే ఐసిఐ ప్రెస్ చేయాలా, అలాగేం లేదు. మీకు ఇష్టం వచ్చింది, మీతో ఏ కార్డు అన్నా ఉండనియండి. ఇక్కడ మూడిట్లో ఏదో ఒకటి ప్రెస్ చేయండి. నేనైతే ఎస్బీఐ ప్రెస్ చేస్తాను. చేసిన తర్వాత ప్రొసీడ్ ఫర్ పేమెంట్ క్లిక్ చేయండి. సో ఒకవేళ మీరు నెట్ బ్యాంకింగ్ చేయాలి అని అనుకుంటే ఎస్బీఐ ద్వారా చేయాలనుకుంటే ఇక్కడ క్లిక్ చేయండి. వేరే బ్యాంక్స్ ద్వారా అయితే ఇక్కడ క్లిక్ చేయండి. లేదు కార్డు ద్వారా పే చేయాలి అని అనుకుంటే, సో డెబిట్ కార్డ్స్ అయితే ఇది, క్రెడిట్ కార్డ్స్ అయితే ఇది అనమాట. సో ఏటీఎం కార్డు క్రెడిట్ కార్డా డెబిట్ కార్డా అని డౌట్ వస్తుంది, అది డెబిట్ కార్డ్ అనమాట. ఓకే, దెన్ వేరే ఏమైనా యూపీఐ మెథడ్ ద్వారా పే చేయాలి అనుకుంటే లైక్ పేటిఎం, ఫోన్ పే, గూగుల్ పే అలాంటివి పే చేయాలంటే ఇక్కడ క్లిక్ చేయండి. ఓకే, సో ఇక్కడ నేను యూపీఐ మెథడ్ ని సెలెక్ట్ చేసుకుంటున్నాను. సో దీనిపైన క్లిక్ చేయండి. విధంగా మీరు పే చేయొచ్చు, ఇట్స్ నాట్ అన్ ఇష్యూ. కార్డ్ పేమెంట్ ద్వారా అయితే కార్డు డీటెయిల్స్ అడుగుతుంది అనమాట. మీ కార్డు పైన ఉన్న నంబర్స్, సివివి, మీ పేరు ఎలాగుంది అన్నది అడుగుతుంది అనమాట. సో నో వరీస్, ఈజీగా అది ఫిల్ అయిపోతుంది, మీరేం టెన్షన్ పడతండి. సో మీ కార్డు డీటెయిల్స్ అన్ని ఫిల్ చేసిన తర్వాత మీ మొబైల్ నంబర్కి, మీరు మీ బ్యాంక్కి ఏ నంబర్ అయితే ఇచ్చింటారో దానికి ఓటీపీ వస్తుంది. ఆ ఓటీపీని ఇక్కడ మీరు ఎంటర్ చేయాల్సి ఉంటుంది ఒకవేళ మీరు కార్డు ద్వారా పే చేస్తే. ఒకవేళ యూపీఐ ద్వారా పే చేస్తే క్యూఆర్ కోడ్ షో చేయమని చెప్పండి. క్యూఆర్ కోడ్ షో చేయమంటే మనకు క్యూఆర్ కోడ్ అనేది ఇక్కడ డిస్ప్లే అవుతుంది ఈ విధంగా. సో ఇక్కడ డిస్ప్లే అయితే మీరు ఏం చేస్తారు, మీ ఫోన్ పే గానీ గూగుల్ పే గానీ ఓపెన్ చేసుకుని అక్కడ క్యూఆర్ కోడ్ స్కానర్ ఉంటుంది కదా, ఆ క్యూఆర్ కోడ్ స్కానర్ ని దీనిపైన ప్రెస్ చేయండి. ఓకే, నేను దీన్ని స్కాన్ చేస్తాను. యూపీఐ సెలెక్ట్ చేసుకున్నప్పుడు చాలా ఫాస్ట్ గా చేయాలి, ఎందుకంటే టైమ్ అవుట్ అయిపోతుంది అనమాట ఇది. సో మీకు ఓన్లీ చాలా తక్కువ టైం ఇచ్చింటారు. ఇక్కడ కింద మీరు చూడొచ్చు ఓన్లీ 2:55 అని ఉంది, 3 మినిట్స్ ఇస్తారు టైం అంతే. అందులోపల మీ ట్రాన్సాక్షన్ చేయాలి లేదంటే మీరు లాగౌట్ అయిపోతారు అనమాట. ఓకే, నా ట్రాన్సాక్షన్ సక్సెస్ అయింది. సో సక్సెస్ అవ్వగానే యువర్ ట్రాన్సాక్షన్ స్టేటస్ ఇస్ సక్సెస్ అని వస్తుంది అనమాట. ఒకవేళ మీ ఎట్టి పరిస్థితుల్లో అయినా సరే మీ ట్రాన్సాక్షన్ ఫెయిల్ అయిపోయి అమౌంట్ కట్ అయిపోయి ఉంటే ఏం టెన్షన్ తీసుకోకండి, అమౌంట్ అన్నది రీఫండ్ అవుతుంది. ఇక్కడ ట్రాన్సాక్షన్ సక్సెస్ అని చూపిస్తేనే మీకు అమౌంట్ అన్నది తిరిగి ఇచ్చి రాదనమాట. ఫెయిల్ అని వచ్చింది అనుకోండి, ఒకవేళ అమౌంట్ కట్ అయింది అనుకోండి, తిరిగి ఇచ్చి అది రీఫండ్ అవుతుంది వితిన్ 2 to 3 బిజినెస్ డేస్ లో. ఓకే, ఇక్కడ ఓకే అని క్లిక్ చేస్తాను.
ओके అని క్లిక్ చేస్తే మీ ఇన్ఫర్మేషన్ మీరు ఎంత ఫీ పే చేశారు అదంతా ఇక్కడ డిస్‌ప్లే అవుతుంది దెన్ అదే రీడైరెక్ట్ అవుతుంది రీడైరెక్ట్ అయిపోయి ఈ విధంగా డిస్‌ప్లే అవుతుందన్నమాట సో మళ్ళీ మనం తిరిగి చేంజ్ చేయాలి అంటే వీటిని అన్నిటిని యాప్స్ సారీ టాబ్స్ అన్నిటిని క్లోజ్ చేసి సిఎస్ మీరేం చేస్తారు అంటే తిరిగి ఈ విధంగా వస్తారు కదా అప్పుడు ఈ డీటెయల్స్ ఫిల్ చేసి సైన్ ఇన్ అవ్వాల్సి ఉంటుంది ఒకవేళ మీ అప్లికేషన్ నంబర్ మీరు గుర్తుపెట్టుకోలేదు స్క్రీన్ షాట్ తీసుకోలేదు అంటే నో వరీస్ మీకు ఒక మెసేజ్ వచ్చి ఉంటుంది సిఎస్ఐఆర్ నుంచి NIC.in దగ్గర నుంచి ఒక మెసేజ్ వచ్చి ఉంటుంది ఆ మెసేజ్ లో మీ అప్లికేషన్ నంబర్ అన్నది ఇచ్చి ఉంటారు అన్నమాట మెయిల్ కూడా చేసి ఉంటారు నేను అనుకున్నంత వరకు బట్ స్టిల్ మీ రిజిస్టర్డ్ మొబైల్ నంబర్ పైన మీకు ఒక మెసేజ్ అన్నది వచ్చి ఉంటది ఆ మెసేజ్ లో మీ ఒక అప్లికేషన్ నంబర్ ఇచ్చి ఉంటారు అప్లికేషన్ నంబర్ ని ఇక్కడ వేయండి సో మీ ప్రాసెస్ అంతా కంప్లీట్ అయిపోయింది అన్నది ఇక్కడ డిస్‌ప్లే అవుతుందన్నమాట రిజిస్ట్రేషన్ అయిపోయింది అప్లికేషన్ ఫామ్ ఫిల్ చేశారు ఇమేజెస్ అప్లోడ్ చేశారు ఫీ కూడా పే చేశారు మీకు ఒక డౌన్లోడ్ కన్ఫర్మేషన్ పేజ్ పైన క్లిక్ చేయండి డౌన్లోడ్ కన్ఫర్మేషన్ పేజ్ అని క్లిక్ చేయగానే ఈ విధంగా మీ డీటెయిల్స్ తో ఉన్న మొత్తం అప్లికేషన్ ఫామ్ అన్నది డౌన్లోడ్ అయిపోతుంది డౌన్లోడ్ అయిపోయిన తర్వాత దీన్ని ప్రింట్ అవుట్ తీసుకొని పెట్టుకోవడం మంచి పని లేదంటే సేవ్ చేసుకొని జాగ్రత్తగా ఎక్కడో ఒక దగ్గర పెట్టుకోండి ఈ విధంగా మనం ఇంట్లోనే ఉండి సిఎస్ఐఆర్ నెట్ అప్లికేషన్ ని ఈజీగా ఫిల్ చేయొచ్చు ఎక్కడికి వెళ్ళాల్సిన అవసరం లేదు జస్ట్ మీ ఫోన్ లో ఏదైనా నార్మల్ స్కానర్ ఉన్నా సరిపోతుంది ఆ ఫోన్ తో స్కాన్ చేసుకోవచ్చు లేదు అంటే ఒక ఇంటర్నెట్ షాప్ కి వెళ్లి ఒక 10 రూపాయస్ ఇచ్చి మీ సర్టిఫికెట్స్ అన్ని స్కాన్ చేసుకొని మెయిల్ కు పెట్టించుకున్నా పర్వాలేదు ఇట్స్ యువర్ విష్ స్కాన్ ఇమేజెస్ ఉంటే నో వరీస్ లేకుంటే కూడా స్కాన్ చేపిచ్చి మీ మెయిల్ కు అప్లోడ్ చేసుకుంటే మీకు ఎప్పుడు కావాలంటే అప్పుడు ఏ అప్లికేషన్ అన్నా ఇంట్లో ఉండే ఫిల్ చేసుకోవచ్చు ఐ హోప్ ఐ హావ్ మేడ్ ఇట్ క్లియర్ టు యు గైస్ సో నేను నీట్ గా ఎక్స్ప్లెయిన్ If you like this video, please hit the like button, subscribe the channel, and share it with your friends. Thank you for watching.